గణపురం మండలం లక్ష్మారెడ్డిపల్లి గ్రామ పంచాయతీలో 77వ గణతంత్ర దినోత్సవ వేడుకలు ఘనంగా జరిగాయి. రిపబ్లిక్ డే వేడుకలకు ముఖ్య అతిథిగా హాజరైన ఎమ్మెల్యే గండ్ర సత్యనారాయణరావు జాతీయ జెండాను ఆవిష్కరించారు. అనంతరం మహాత్మా గాంధీ ఉపాధి హామీ పథకాన్ని యథావిధిగా కొనసాగించాలని కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో గ్రామ పంచాయతీలో తీర్మానం చేసి సంతకాలు చేశారు ఎమ్మెల్యే గండ్ర, కాంగ్రెస్ పార్టీ జిల్లా అధ్యక్షులు బట్టు కర్ణాకర్. ఈ కార్యక్రమంలో సర్పంచ్ సంపత్ రెడ్డి, పంచాయతీ కార్యదర్శి తదితరులు పాల్గొన్నారు. జయ